เช้ามื้อนี้สาวมะปรางก็สิพาไปเลาะฮั้วเลาะสวนหาเก็บวัตถุดิบเข้าร้านล่ะพี่น้องจ๋า นางเอกของเฮามื้อนี้ก็คือพริกขี้หนูสวนนะเจ้าคะ ครัวมะปรางใช้พริกขี้หนูสวนแท้ๆ เลยนะเจ้าคะ โอ้ ก็ฮักสิแท้เนาะ พริกขี้หนูสวนมันมีปลอมอยู่ติสาวมะปรางจ๋า บ่แม่น สาวมะปรางหมายความว่าทุกเมนูในร้านครัวมะปรางเกือบจะเป็นพริกขี้หนูสวนทั้งหมดนะเจ้าคะ แต่บางอย่างจำเป็นต้องใส่พริกแนวอื่น สาวมะปรางก็มีมาเสริมอยู่จ้า แต่ส่วนมากเมนูหลักๆ นี่ล่ะพี่น้องจ๋า น้ำจิ้มซีฟู้ดสูตรเด็ดของเรา ก็ต้องปั่นพริกขี้หนูสวนเขียวแบบปุ้มมัน โอ้ยพี่น้องจ๋า น้ำจิ้มใหม่ๆ จังซี้เนาะ กับปลากะพงทอดน้ำปลา จิ้มจักหน่อยก็คือสิเข้ากันเนาะ หรือว่าจะเป็นเอาไปใส่ในน้ำยำก็เข้ากันนะเจ้าคะ ปั่นเรียบร้อยแล้ว สาวมะปรางก็สิใส่มื้อละโถประมาณนี้ล่ะพี่น้องจ๋า ร้านเฮาก็ร้านน้อยๆ อยู่อำเภอเล็กๆ เนาะ แต่ก็ถือว่าพอไคอยู่จ้า พี่น้องเอฟซีหรือว่าลูกค้าก็ให้การตอบรับครัวมะปรางเป็นอย่างดีนะเจ้าคะ เมนูมื้อนี้มีหยังแน่ล่ะสาวมะปรางจ๋า โอ้ยพี่น้องจ๋า แลงนี่ลูกค้าก็สั่งมาหลายอยู่ ก็จะเป็นแกงส้ม เป็นกุ้ยช่ายผัดหมูกงหมูกรอบ แต่ครัวมะปรางไม่มีกุ้ยช่ายขาวนะเจ้าคะ อำเภอน้อยๆ ต่างจังหวัดห่างไกลเมือง มันก็หากุ้ยช่ายขาวยาก แต่ว่าตอนนี้กำลังให้แม่ใหญ่สอนพระมารดาลองผิดลองถูก ทดลองปลูกกุ้ยช่ายขาวให้อยู่นะจ๊ะ แต่ว่าก็ถือว่าแม่นบ่แม่นกุ้ยช่ายขาวก็อ่อนดีคือกันล่ะพี่น้องจ๋า แม่ใหญ่สอนพระมารดาปลูกมาแต่สวน เก็บสดๆ เฮาก็มาผัดขายเนาะพี่น้องจ๋า เฮ็ดหยังล่ะสาวมะปรางจ๋า แกงส้มผักรวมแป๊ะซะปลากะพงทอดเจ้าค่ะ สาวมะปรางก็สิแกงส้มผักละใส่หยังแน่ล่ะสาวมะปรางจ๋า โอ้ย แกงส้มผักก็สิมีดอกกะหล่ำ มีผักกาดขาว มีแครอท มีหัวไชเท้า ส่วนตัว สาวมะปรางก็สิใส่ถั่วฝักยาวลงไปจักหน่อย แล้วๆ สาวมะปรางก็จะโรยด้วยกระเฉดอ่อนๆ นะเจ้าค่ะ เข้ากันตัวพี่น้องจ๋า เมนูนี้ร้านครัวมะปรางก็ขายดีนะเจ้าค่ะ หรือว่าสิเป็นแกงส้มกุ้งสดจั่งซั้นก็ได้เด้อพี่น้องจ๋า สำหรับผู้ใดบ่อยากกินปลาเนาะ แต่ว่าปลาอยู่ครัวมะปรางเราขายเป็นตัวนะเจ้าค่ะ แม่นหยังอีกล่ะนะสาวมะปรางจ๋า เอาก็ฟังว่ากุ้ยช่ายเขียวผัดหมูกรอบพี่น้องจ๋า สาวมะปรางก็ถือว่าการตอบรับดีดูจ้า หากุ้ยช่ายขาวบ่ได้ เอากุ้ยช่ายเขียวแม่ใหญ่สอนพระมารดามาแต่สวนอ่อนๆ อ่อนๆ มาผัดใส่หมูกรอบขาย ลูกค้าก็สั่งดีๆ ตัวพี่น้องจ๋า สาวมะปรางก็เฮ็ดซิมเบิ่งอยู่มื้อวาน ก็ส่งแซ่บเติบอยู่ตลาดกับข้าวสวยฮ้อนๆ หรือว่าจะเป็นข้าวต้มร้อนๆ เนาะพี่น้องจ๋า โอ้ย เว้ามาแล้วก็หิวข้าวจ้า อีกเมนูหนึ่งก็กระเจี๊ยบน้ำมันหอยซุปเปอร์เล้งไปจั่งซั้นล่ะพี่น้องจ๋า อันนี้ไง นี่ไง แกงส้มผักกระเฉด ผักรวม มาม่าผัดขี้เมาทะเล โอ้ย ไล่ให้ฟังบ่หวาดบ่ไหวดอกพี่น้องจ๋า มื้อใดว่างก็ได้ถ่ายคลิปให้เบิ่ง มื้อใดบ่ว่างก็บ่ได้ถ่ายคลิปให้เบิ่ง เอ้า แกงส้มแล้วๆ เฮาก็มาราดปลากะพงที่เฮาทอดไว้ ปลาวันนี้ได้ไซส์เล็กลงหน่อยนะพี่น้องจ๋า แต่สาวมะปรางก็ลดราคาให้ลูกค้าอยู่ เพราะว่าปลามันบ่แน่นอนเนาะ ห่าลางมื้อก็ได้ปลากะพงขาวไซส์ L ห่าลางมื้อก็ได้ไซส์ S ซั่นเด้ ห่าลางมื้อก็ได้ไซส์จัมโบ้ เฮาก็ขึ้นลงตามราคาก็คือว่าแหละพี่น้อง ไปค่ะ แต่ว่าเอาไปเสิร์ฟจ้า แกงจืดเต้าหู้หมูสับร้อนๆ ก็พร้อมแล้ว คุณลูกค้ารอแล้วเจ้าค่ะ